제주 올레길과 더불어 걷기 열풍을 불러일으킨 곳이 바로 지리산의 둘레길이죠. 그동안은 접근이 다소 불편했었는데요. 기차와 버스를 연계한 저렴한 상품이 나오면서 수도권에서도 하루 만에 다녀올 수 있게 됐습니다. 이정석 기자가 안내해드립니다. 늦가을의 정취가 짙게 배인 지리산. 파란 하늘 아래 빨갛고 노란 단풍이 막바지 가을을 장식합니다. 지리산은 전북과 전남, 경남 등 3개 도와 남원, 구례, 하동 등 5개 시군에 걸쳐 있습니다. 이 산의 가장자리를 따라 길이 300km의 둘레길이 굽이굽이 이어집니다. 최근 기차와 버스를 연계한 상품이 출시돼 당일 여행이 가능해지면서 다시 관광객들이 늘고 있습니다. KTX를 타고 전남 구례구역에 내려 연계버스를 이용하면 지리산 노고단과 화엄산은 물론 다양한 둘레길도 즐길 수 있습니다. 아침에 오셔가지고 이제 밝을 때 이제 지리산을 구경하실 수 있는 시간도 되고 또 하루 만에 또 갔다 오실 수 있으니까 좀 편하신 것 같습니다. 둘레길 구례 구간은 당촌마을과 당동마을, 구리제 등을 거치며 쉼 없이 이어집니다. 평화롭기만 한 마을 돌담길엔 세월의 흔적이 내려앉았고 부드러운 산길에선 청량한 바람이 코끝을 간지럽게 합니다. 지리산 둘레길은 각 구간마다 산길과 마을길이 어우러져 있어 걷는 내내 지루할 틈이 없습니다. 편안합니다. 일단 뭐 보는 것도 그렇고 길도 완만하고 힘든 구간도 별로 없고 그러니까 모든 게 다 편안하고 진짜 힐링이 되는 것 같아요. 길을 걷다 보니 어느새 감농장 한가운데 들어와 있습니다. 잘 익은 대봉실을 한입 베어 물자 입안 가득 향긋한 단맛이 퍼집니다. 굉장히 달고 아주 굉장히 맛있어요. 이 서울에서 먹는 숙성돼 있는데 이건 신선하고 바로 따 먹으니까 신선하고 아주 맛있네요. 북쪽에 위치하고 지리산이 가까이 있기 때문에 일교차가 매우 큽니다. 그리고 토질도 이제 감을 재배하기 좀 좋고요. 일교차가 크니까 단맛도 훨씬 강하고 맛도 굉장히 맛있습니다. 쌓인 여행의 피로를 푸는 데는 역시 온천이 제격. 사계절 내내 온 가족이 함께 이용할 수 있는 노천탕이 단연 인기입니다. 온 가족이 같은 이제 찜질복 입고 들어오셔서 백두대간 보면서 저희 17개 탕을 골고루 이용하실 수 있습니다. 그리고 폭포수도 맞을 수 있고요. 한 발씩 내딛는 걸음을 통해 삶을 재충전할 수 있는 곳. 지리산 둘레길. 온 가족이 함께 그 포근한 품에 안겨보는 건 어떨까요? MBN 뉴스 이정석입니다.